হায় রে হায়, এই দামান এগুলা, এগু তো মাইনষর বাইচ্চা নায়। কাইল গেল হারামজাদা, অখন আবার আমারে ফোন দিয়া উঠে এখন হে বুলে আইজ আরবার আইওর। আচ্ছা, চিল্লাইও না রে গো, আইউক না, তে কিতা অইলো? ইয়া আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বেটা, দামান বেটা। জি আব্বা। ইয়ো কিতা? আসসালামু আলাইকুম। ও কাইল থাকিয়া, কয়দিন থাকিয়া নু গেলায়, কাইল অখন আরবার আইলায় কিতা রে? আহা, কুনু ইমার্জেন্সি দরকার নি? তুমি ইলা কিতা লাগি কইরায়? ও আব্বা রে, বড় রাইত উঠিয়াও দেখছি তুমারে স্বপ্নে, খালি দেখি তুমি আতো ধরি টানরায়, দামান বেটা বাড়িত আও, দামান বেটা বাড়িত আও। অউ না আইলাম আমি। ইতা রে বা বাবা, তুমারে শয়তানে দেখাইছে, বুঝছো নি? মনে হয় মুতিয়া পানি না লইয়া ঘুমাই গেছলায়, বুঝছো নি? আর কুন শয়তানে দেখাইছে, কারণ আমার বালা জানা আছে। এই আমার হউর বুলেট আমারে না শান্তিও দেয় না। এরে, আমার বাপ তুলিয়া তুমি কিতা কও, হে? কিতা কও আমার বাপ তুলিয়া তুমি? বালা অইতো নায় কইয়া দিলাম। ওই বালা অইতো নায়, বালা অইতো আর কুন দিন? তোর বাপর যে বয়স, বালা অওয়ার আর কুনু সময়ও নাই। ইয়া আল্লাহ, বাল্লা নারাজ অইযিবা, বুঝছইন নি? তা পারে না, ওই দেউক্কা, আপনে অইলা গি আমার হউর, আপনার হউর অইলা গি তাইন, সম্মান দি মাততা, মুরব্বি মানুষ। কারে সম্মান দিতায়? ও নাদান রে নি, সম্মানর কাতারো পড়ে না। তারপরে তো হউর না নি। হে? কার কথা মাতরায় বা? আমার কথা নি, হায়াত আছে আইছি। ওই, ওই, ও মাতু মাতরাম, তুমার মরণ নাই রে বাবা, কাইমে আইছো। ও দামান, সালাম করো না। কারে সালাম করতাম, তুমারে নি? প্রত্যেক দিন জানে মানে না রে পুত, বুঝছো নি? বাউটা খানোর। ও দামান, আমি নু তুমার হউর, সালাম একটা পাই না নি, তা কিতা মাতরায় তুমি? ওই রে বাবা, ও পুত, তুমি যে আমার হউর ইখান বাবায় বুঝরাম, বুঝছো নি? এর লাগি তো তুমার উপরে আত তুলরাম না। যুদি হালাইয়া দুনিয়া দিতায়, কম্বল বাড়িলাম নে বাড়িয়া তুমার। তুমি কিন্তু বেশি করিলিরায় অখন। আমার বাপ, আমার সামনে উবাইয়া তুমার ইলা অপমান করা উচিত অর নি? এগু সালাম তো কইছইন, করলে কিতা অইছে? আর কত তোর বাপরে সালাম করতাম? আমিও যে মুরব্বি মানুষ, ইখান তোর বাপে কিতা চউখে দেখে না নি? ইয়া আল্লাহ, ভাই কিতা লাগাইলা ভাই? দুনিয়ার দাঁত দুনিয়াত উজে বা, ইতা নু আমি গিলিমু। হে কিয় কিতা করতায়? পারবায় নি তুমার খান্দারিরে উড়া দিতায়? প্রত্যেক দিন আইয়া থাকায়, খোদাও খানোর। ও দামান, আমারে কুন্তা কইরায় নি? না, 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 তুমারে কেনে কইতা বা, মাইন্ড করিও না, ইতা আমারে মনে কয় ফুয়া হিসাবে কইরা কি। ওই আমার দামান একটু কাস্টিংগি। ও আব্বা, আমরারে অনো খাড়া করি রাখিতায় নি? না, বাড়ি পর্যন্ত আইছো যখন এমনেউ ঘরো যাইবা। আইও, আইও, ঘরো আইও। না, না, আমরা অখন ঘরো যাইতাম না। আমার নাতিন জামাইরে লইয়া একটু ঘুরাত যাইতাম। আইও। যাই আব্বা, আসসালামু আলাইকুম। দেখলেন, দেখলেন নি? ও তোর বাপে আমার দামানটাও নষ্ট করবো, বুঝছো? ও লাগাইছো তুমি আমার বাপর লগে? আর কিতা লাগাইতে পারছো? আমি আসি লাগাই, আসো, আমার বাপর লগে লাগা, আসো, লাগা। চঞ্চলা পাখি রে, একা একা থাকি রে। আমি চঞ্চলা পাখি রে, একা একা থাকি রে। লেখাপড়ারও যেমন বয়স লাগে না, ওলা ভালোবাসারও কুনু বয়স লাগে না। যে কুনু বয়সর মানষে যেতারে ভালোবাসতো পারে। তুমি আইতে তো দেরি করলায় কেনে? ও সোনা মাই গো, তুমি আইতে অত দেরি করলায় কেনে? মন্তাজ আলীয়ে কত রিস্ক লইয়া বারইছইন। পয়লা দামান্দর মুখ বন্ধ করিয়া, এর বাদে নাতিন জামাইরে সামলাইয়া অউ আইলাম তুমার লগে একা সাক্ষাৎ করতে। আচ্ছা, তুমি আমাকে এত ভালোবাসো, তোমার এই ভালোবাসা আমি কি করে ঋণ শোধ করবো, সোনা? আমি কই নানি, লেখাপড়া নানি যেমন নানি হিকতে অইলে বুড়া লাগে না, জুয়ান লাগে না, যেসা মানষেও লেখাপড়া করতে পারে, ওলা প্রেম পিরিতি করতে অইলে কুনু বয়স লাগে না, যে কুনু বয়সর মানষেও প্রেম পিরিতি করতে পারে। তুমারে যুদি মন্তাজ আলী ওলা 15 সেকেন্ড 1 মিনিট চাইয়া দেখিলাই, তাইলে আধা আধি ঋণ শোধ অইযিবো। তুমি এমন করে বলো না জান, আমার জানের মাঝে আনচান আনচান করে। আহা, ইলা কইও না জান, আমার অত উজ ফলুয়ানর বুক নানি তুমার পিরিতে একবারে আনচান আনচান করের। এক নজর না দেখিলে বন্ধু দুনিয়ায় আন্ধার হয়। আর কাম নাই, বুড়া বয়সো তো গান কাটে না। অইছে, অইছে, থামো, আমি বাকিখান আমি কই। কাছে তোমায় না পাইলে বন্ধু, মন যেন মরে যায়। ও বন্ধু তুমি কই, কই রে, ও প্রাণ বুঝি যায় রে। অত রোমান্টিকো যাইও না, আমার দামানিগু যে বেতাবু, কুনবায় দেখবো আর বাস পাতারি করি নিবো। আরে না, কেউ দেখতো নায়, ইনো খালি তুমি আর আমি একলা আছি। ইয়া মালিক। অইছে, অইছে, ইতা বাদ দেও, আগে কও, ইতা বাদ দেও, অখন তুমি আমারে বালা পাও তো? হায় রে হায়, একবারে বুঝছো নি, আসমান জমিন সাক্ষী, তুমারে যে মন্তাজ আলিয়ে বালা পাইন। এই বুড়া, তুই ইনো কিতা রে? তুই তো আমার ফুফুর লগ লইছস, আমার ফুফুরে বাগাইয়া লইয়া যাইতে পারতে নায়, পারতে নায়। মতই অত সময় জীবিত আছে, বুঝছস? কার ফুফু, কিওর ফুফু? বেটিন্তর ঘরে ঘরে মন্তাজ আলী আটইন না, ইতাও দুনিয়ার মানুষ সাক্ষী। আহা, মতই পারে না, ইতা পারে না, মুরব্বি মানুষ। কে মুরব্বি কও বেটা, হ্যাঁ? ইগু আস্তা মূলে বহুত বড় একটা শয়তান। কারে শয়তান কস বে? আমি অত সময় তাইরে আদব কায়দায় বুঝাইছি, মাথাত কাপড় দিয়া বারইতো, রাস্তাঘাটে একলা বারনি ঠিক নায়, পর্দার সহিত বারইতো, ওই জিকা কর মিছা মাততো পারবো নি, আমি অখান বুঝানি, তুই আমারে শয়তান কইরা। মন্তাজ আলীর এখনো ইমান ঠিক আছে। এক টান, দুই টান, তিন টান, তুই অইলে বড় শয়তান। ইন্না লিল্লাহ। ভাই ফুত মতই, ইলা পারে না, ইলা কইও না। মুরব্বি মানুষ, সম্মানী মানুষ, তুমি বুঝতায়। আও, আও, আও। আটো বেটি, আটো। এই, দূর বেটা, আমি ইতা কইছি নি তোর ফুফুর লগে প্রেম করতাম? তার ফুফুরে বুলে আমি বাগাইয়া লই আইতাম। কি মন্তাজ আলী অউ বয়সে অতা কাণ্ড করিয়া আল্লার গেছে ফাস্টানি। ইতা নায়, বউত কায়দা আছে আমার। দেখো, সাইবা শুনা। বুড়ায় যে আমার দামানরে লইয়া গেল, গেল, হায় রে হায়, এই, হায় রে হায়। আমার দামানগু বালা আছিল। এই শয়তানগুয়ে কিতা করবো, বুড়া শয়তানে। খালি বেটিন্তরে দেখ। কিতা অইছে তুমার? হ্যাঁ? কিতা অশান্তি কররায় খালি, কিতা? কিতা অশান্তি করি বুঝরায় না নি? চরিত্রহীন মন্তাজ আলীর অপেক্ষা করলাম। আমার দামানরে লইয়া গেছে যে, বুঝছো নি? হগুতারে নিয়া নষ্ট করবো হারামজাদায়। খামোখা মাতিও না। আমার বাপর কুনু দুষ নাই, তুমার দুষ আছে। তুমার বউত খারাপ রিপোর্ট আমার কানো আইছে। জি না গো, ধনে রে হুনো। তুমার বাপর লাখান আমার চরিত্র নায়, বুঝছো নি? তুমার বাপ অইলো গি সাগি কারবারি, বুঝছো নি? এরে হুনো, কটাই মিয়া বংশধর মানুষ, বংশ দেখিয়াউ তুমার বাপে বিয়া দিছে, বুঝছো নি? এমনে নায়। ই কিতা মাত লাগাইছো আব্বা? ইতা না মাতলে অয় না নি? না গো মাই, তোর বাপর ইতা না মাতলে অয় না। ইতা না মাতলে তোর বাপর পেটর ভাত হজম অয় না। ওই, ওই, তোর বাপর খাইছে যে বালা, এরে হুনো। ও ঘুরিয়া আইয়া হারলে তোর বাপর পকেটটা চেক করি দেখবে, না অইলেও কমর মাঝে পাইলে চাইরটা বার্মিজ আচার পাইবে। ইতা খালি অউ দামান্দর বাড়ি আইয়া ওবায় ওবায় খালি বেটিন্তরে বাটিয়া দে। খোরাফ খানোর। ইয়া আল্লাহ, তুমার কি হায়া শরম বলতে কুন্তা নাই হি? একজন বুড়া মানুষ, মুরব্বি মানুষ, তুমি অলা অপবাদ দিরায়, আমি জীবনেও ইতা বিশ্বাস করি না। তুই অইলে নি বুড়া? তোর বাপর সামনে বাপর ঘরো আইলে একবার খালি কইস বুড়া। দেখবে না বেটা কিলা তেলে বেগুনে জ্বলিয়া উঠে। খোরাফ খানোর। এরে হুনো, যা মাতছো, যতখান মাতছো, মাতছো, আর তুমি মাতিও না। বালা আছি, বালা থাকবা দেও, আমার আরক রূপ তুমি দেখিও না কইলাম। অইছে রে আব্বা, ইতা বাদ দেও তুমি তাই। কিতা বাদ দিতাম? কিতা বাদ দিতাম? আমি বাদ দিতাম না, আমি বইলাম। ওরে আয়, মাতো, মাতো, মাতো। কিতা বাদ দিতাম? আইজকু শয়তানরে ধরমু, আমার দামানরে লইয়া যায় নি, ইয়াল্লা। দামান্দর বাড়ি ধরতাছি না, ইগুর, এই, খাড়াও, আইজকু আইলে মুখে মুখে সেফ দিলাইমু, যা করে আল্লাহ। কতদিনের কত কথা হৃদয়ে মোর আছে গাথা, তুই বন্ধু ভুইলাছিস সকলি। ইয়া মালিক, তুমার কণ্ঠ অলা সুর নি। এরে হুনো, তুমার কণ্ঠর মাঝে যত সুন্দর মধুর সুর নানি, ইতা যুদি ঢাকাইয়া কেউ হুনে, তে কণ্ঠ কিনিয়া নিবো কি মন্তাজ আলী দেওরা না? আমি কানতে কানতে ঘুমাই যখন, স্বপ্নে তোমায় দেখি তখন। ও সুনা মাই গো, তুমার কণ্ঠ তো জানু বেগম আইজ নতুন হুনলাম। অউ আরো কান্দিতো দেখবায় না, আস্তা রাইত ঘুম লাগতো নায় আমার। খালি অউ আইয়া মাথার মাঝে ই মেমোরি ঢুকবো খালি আমার জানুর কণ্ঠ। অউ মিছা মাতখান মাতলা কিলা, আরো কতদিন আমি তুমারে গান গাইয়া হুনাইছি। না, না, অখন তুমি কও, অখন তুমি কও। আমি আর কিতা কইতাম, বুঝছো নি? তুমি আমার জান, বাদে কিতা আর পারি না, আমি আমার শরম করে। আচ্ছা, তুমি এখান কথার উত্তর দেও চাইন। অউ যে বারবার কইরায় তুমি আমারে স্বপ্নে দেখো, কিলা দেখো, কুন অ্যাঙ্গেলে দেখো, আতো ধরা, না গলাত ধরা, না কিলা, না পাও ধরা, না আমার কানো ধরা, জুইত মতো কও আমারে ভাঙ্গিয়া। ই কিতা কও? আমি তুমার গলা ধরি লটকি রইছি, আর তুমি আমারে তাবিজর লাখান গলাত লটকাই লটকাই আটরায় জান। ই কিতা কও জানু বেগম? তে তো মন্তাজ আলী পুরা জুয়ান রইছইন, অত ওজনআলা বেটি লইয়া গলাত আটইন কিলা, গলাত চক্কর দেইন কিলা লইয়া? আচ্ছা কও চাইন জানু বেগম, হাছা কইরায় নি তুমারে আমি গলাত লইয়া আটছি? ইলা যুদি অয় তে মন্তাজ আলী তেরে নাম কুসকুস পুরা জুয়ান 100% গ্যারান্টি। তুমি আমারে কিতা ভাবো আমি জানি না, কিন্তু আমি তুমারে তাগড়া জুয়ান দেখিয়া তো ভালোবেসেছি জান। এরলাগি তো তুমার লাগি আমার দিলে মারে টান। আহা, তুমার কথায় জুড়াই গেছে আমার প্রাণ। তুমি আমার সোনার চান। আহা, ও সোনা, তার হুনাইলাও আরো একটা ভালোবাসার গান। গাইতাম যে গান, বেবাট যে দামান দেখলে কাটবো আমার কান, হালা কটাই কালা চান। আমি কটাই মটাই বুঝি না, মন্তাজ আলী ছাড়া আমি কুন্তা বুঝি না। কোথায় স্বর্গ আর কোথায় নর্গ? খুঁজি না, খুঁজি না, তোমায় ছাড়া কিছু বুঝি না, বুঝি না, আমি তোমায় ছাড়া কিছু বুঝি না, বুঝি না। এই, গান গাইয়া তো আমার সবতা ভুলাই দিছো। কিতা বেটা, তেলচুরা মতই, ছাগলর 3 নম্বর বাইচ্চার লাখান মে মে কইয়া আইয়া নাচর মাঝে শরিক অইগেলে, কিতা মনো করস নিজরে? ওবা, ছাগলর বাইচ্চা কইও না, কও আত্তির বাইচ্চা। তুমি আমারে কিতা মনে করছো? মতই এই সেই আদম নায়, বুঝছো নি? মতই মতই অই। আত্তিয়ে তুমারে পাইলে পাড়ার তলে ফালাইয়া একবারে চেপটা উড়া দিলাইবো, তুমার যে সাইজ। কিতা কইলায়? আত্তি? আত্তি দেখাইরায় নি আমারে, হ্যাঁ? কত আত্তিরে ডাইন আতে মারছি ইটা, বাও আতো আনছি, পাড়ার তলে ফালাইছি, কত প্রায় 90টা না 80টা আত্তি মারছি মতইয়ে। অউ আতে, অউ আতে। হুনউক্কা জানু বেগম, তুমার ভাইপুতে যে নানি জাপানি ডায়লগ মারে রে, এই হারামজাদা রে, আত্তি মারছত না চিকা মারছত, কিতা মনে করস তুই? আত্তির কান্দাত যাইতে পারবে নি? মন্তাজ আলীরে বুঝাই রে, মন্তাজ আলী তেরে নাম কুসকুস সকলে জানে। এরে, ইগু ছোট মানুষ, কুন্তা বুঝের না। তুমি অত রাগ করো কেনে জান? তে আর উন্দুরর লাখান বেটায় আত্তি আত্তি মারায় কিতা? এরে হুনো, আত্তি কওয়ার কারণ আছে। হে যখন তার মার পেটো আছিল, মানে গর্ভত আছিল, তার মায়ে তখন খালি স্বপ্নে আত্তি দেখতো। অউ মনে কয় আত্তির আসর করিলাইছে। না, না, ইতা নায়। ইতা অত সময় আমি বেবুকর লাখান কিতা করছি? মাঝখানো আর অইছি। আত্তি উত্তি নাই, কুন্তা নাই। আমি নিজেই এক আত্তি। বড় আত্তি, এই বুক সিনা কিতা দেখরায়? আত্তির লাখান সিনা লাগে না তুমার? দুখ পাইবায়, বুকো দিলে তা পাইও না। না, বেটি, দুখ পাইতাম না। এই কিতা কও? আমার মুখের যে শক্তি, শরীরেরও শক্তি, কুন্তা কইতায় নি? না, তুইও মাত। আমি মন্তাজ আলী অখন মাতলে নানি, কুনবা বেপাত্তার লাখান উমা ফালাইমু, উল্টিয়া গিয়া পড়বে, বাদে তোর ফুফুর লগে সম্পর্ক দেখবে নে নষ্ট। অইছে জান, তুমি ইলা শ্বাস ফালাইও না, যততার পরেও আমার ভাইপুত তো। খালি আমার ফুফু, নাইলে কিতা করলাম নে ইতা কইতাম পারতাম না। আচ্ছা, যাও গো জানু বেগম, ইখান কইয়া ঠেকাইলিলায়, নাইলে কিতা করলাম অনে তানরে রে সোনা, আমিও জানি। ওবা, আর লাম্বা চুরা মাথা, যাও, সুজা যাও, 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 যাও। তলির ধান থাকলে চড়া এমনু আইবা নে। আহা, মতই, তুই তার লগে ইলা ব্যবহার করলে কেনে? যততার পরেও তাইন গাঁওর একজন মুরব্বি, হ্যাঁ। কটাই মিয়ার হউর বেটা। হ্যাঁ, বুঝছি। ইগুর লগে ইতা করলে, ব্যবহার করলে তুমার জ্বলে কেনে? জ্বলে কেনে? আরে বা, তুই ইলা করা ঠিক অইছে না। আর ঠিক কুনটা, বেঠিক কুনটা, ইতা বুঝি না। আটো, আটো। আয়, আমার তো দিকে পায় না। সালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, কেউরে তুকাইরা নি? না বেটা, অউ আমার হউর আর আমার দামান্দরে আমি তুকাইরাম। না বা, আমার সন্দেহ লাগের, মনো অয় আরো কেউরে তুকাইরা। অয়, অয়, আমারও সন্দেহ লাগের। এরে হুনো রে বাবা অকল, তুমরারে কিতা কইতাম, সন্দেহে মানষরে নষ্ট করে, বুঝছো নি? আমি মোহাম্মদ কটাই মিয়া, খানদানি বংশর মানুষ, বুঝছো নি? এরে, খায় খাইলে যদি এছাড়া খরাপ থাকে, তে আমার হউরর থাকি যাইতে পারে, তাও সঠিক নায়। বুঝলাম না, আপনার হউরে কইন আপনার খাইছলতো দোষ আছে, আর আপনে কইন আপনার হউরর খাইছলতো দোষ আছে। বিষয়টা কিলা কিলা লাগের, কার দোষ? এই বেটা, কিতা আরম্ভ করলায় তুমরা? তুমরা কিতা পুলিশ নি? দোষ ধরার যে বারইলায়, কার দোষ, কার কিতা, হ্যাঁ? অতটা বেশি বুঝা যাইও না। আমি বারইছি আমার দামান আর হউররে তুকাইয়া, পাইলে পাইমু, না পাইলে বাড়িত যাইমু। তুমরা কুনানো যাইতায় না, মনা অকল যাওগি। আচ্ছা রে বা চাচা, রাগ করিও না, একটা প্রশ্ন করি তুমারে। হ্যাঁ। তুমি বেটা মানুষ তুকাইরায় না বেটি মানুষ তুকাইরায়? এই বেটা, তুমরা উবাও রে বা, উবাও। তুই ঠিকউ ধরছস। অলা কিচ্ছু আছে, নাইলে ইলা ফেত করি বেটা গেলাও নে নি। এই, এই, তুমরা কিতা কইতায় কইরায়? চাইছলাম না রে বা কইতাম, শরম করের, বুঝছো নি? এই, মাতস না কেনে? দেখিয়া আইলাম নু বাতেশা বেটি অউ বায়দি দুন্দুর বুন্দুর কররা। হে, বাতেশা বেটি? কুনানো থুইয়া আইছো তুমরা? আমি বাতেশা দি কিতা করতাম? কেনে? বাঁশর চিবায় চাবায়, মুর্তাবনর চিবায় চাবায় নু তুমি ফিরিত করো। ভিডিও আছে আমরার গেছে। ভিডিও? ইটা কিতা টেলিভিশনো দিলাইছে নি? এরে হুনো, অগুতা ডিলিট দিলাই রে, এরে হুনো, আমার তো আর ফুড়ি বাতিজি নাই, আমার বাতিজি এগু আছে, অগু দিলাইমু নে তুমরার গেছে। ও আফজল, ভিডিওটা বার করতাম নি? না, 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 আমারে যাইবার দিলাও। তে আর যখন তুমি লাইনো আইছো, আর ভিডিও বাটিও কইরা বার করতাম না, তে কাম করো, বন্ধু হিসাবে কইলাও ঘটনা কিতা, আর কই যাইতায়? অয়, অয়, ফ্রি মাইন্ডে কইলাও। তবে ঠিক, তুমরারে বন্ধু ভাববো কিলা, তুমরার লগে আমার যায় না রে বা। তুমরার বয়স অইলো 30 আর আমার অইলো 60, বুঝছো নি? ও হুনিচ্ছা রে আফজল মাত, বেআক্কলি মাত। তান বয়স 60, তোর 30, আমার 30, কত অইলো? 60 অইলো। তে আর? ফ্রি মাইন্ডে কইলাও, 30 30 60। এরে হুন, ই হিসাবে তুমরারে কওয়া যায়। হুন, তাই আছিল আমার ক্লাসমেট, বুঝছত নি? তো আমি খুব সুন্দর একবারে লাল টকটকা আছলাম। অউ যে সময় চলচ্চিত্রত নায়ক নিতো আছিল, অউ সময় স্কুলো আইয়া স্যারর পাও ধরি পরিচালক লটকি গেল। সিনেমার নাম আছিল বেদের মেয়ে সুলতানা, দেখছত নি? না, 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 বেদের মেয়ে সুলতানা নায় বা, বেদের মেয়ে জোছনা। ইগু তো নায়ক ইলিয়াস কাঞ্চনে করছে। দূর বুড়বকর ফুয়া। ও আমার স্যারে আর আমি না মানায় তো নাম বদলাইয়া, বেদের মেয়ে সুলতানা বদলাইয়া করলো বেদের মেয়ে জ্যোৎস্না। আর আমার জাগাত নিল ইলাসরে, ইলাসে ই সময় ওয়ার্কশপো কাম করতো। আর রঞ্জু ঘোষ যে, ইগু আছিল আমার চাচাউর ঘরর হালি। আল্লাহর বেটা। হ্যাঁ? ওরে বউ, অঞ্জু ঘোষ নাকি ইন্দু আছিল রে বউ, ইন্দু। দেখলে নি? এ ফাড়া মারিয়া গেল। ইয়াল্লা নানা, আপনে যে রসিক মানুষ, বুঝছইন? ঘটনা হইছে, আমার দামান্দে দে। জি, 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 জি। আমি তো বুঝি না দামান্দে, আমার এই, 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 কাকু বে। অনো উবা, একটা ফাড়া উঠলাইবার নাইলে জাগাত মার্ডার, মতরি ওয়াটার। ও বাবা, ও ফুত, তাইনর বাইফুত, খালি তাইনর বাইফুত, গতিকে কুন্তা কইরাম না, কই যাইতা সুজা সাজা যাওগি, খানো কাম অন্তা জালিরে চলাইও না, আমরা তুমার বাপ চাচার লগর বেটাইন। বাপ চাচার লগর বেটাইন নায় নি, কিন্তু ব্যবহারটা কিতা শয়তানের ব্যবহার। এ বিজাংরা, বিজাংরা, খালো গিলে মাতছি। তুই রীতিমতে আমার নানা হউররে তুই বেইজ্জত করে জানো তো করে এই মুহূর্তে দৌড়িয়া শাসির rho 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 বাজিলতা। এই চুপ! চুপ! তুই জানোস নি আমি কে? আমি মতই, মতই বে। এই, চাউন কম, কার লগে বেটাগিরি দেখাছি? তুই জানোস নি আমি কে? তুই জানোস নি আমি মনাই মিয়া বে, বুঝছস নি? কটাই মিয়ার ফুড়ির দামান। আর উজ বলুয়ানোর নাতির দামান, বুঝছস নি? তুই কার লগে গিলে মাতস, যেমনে মারমু কিল, বুঝছস নি? নাকেদি গোল করে লেউ বার অইবা, বুঝছস নি? না রে, তোরে আইজ মারতাম নায়, মারতাম নায়, মারতাম নায়। জানে কর রে বুড়া, তোরে জাগাত মাটিত গাড়িলিতাম, বুঝছস নি? দুষ করলো গে, তুই আমারে মারতে কিতা? ইতা কিতা মাতস? ও বা, তুমারে কইলাম, ও মাততায় না রে বা, নাতিন জামাই। হগুর দুষে তুই দুষী। তানর দুষে আমি দুষী অইমু কিলা? জানে ওলা কর রে, বুঝছস নি? খালি সম্পর্কটা যাইবো কি, নাইলে মন্তা জালিয়ে তুমারে নানি ক্যাপসুল কইয়া গিলিলিলাম অনে। এই, গিল্লা দেখস না কেনে? আমারে হজম করতে পারস নি? এই, জানোস নি? তোর গলাত গিয়া তেল চুরার লাখান, ওদিন ধরে না নি, গলার মাঝে আটাইয়া, আটাইয়া তোর মার গলা ওই দি জবানে দি মাথায় তো না রে তোর, বুঝছস? বাদামির বাদামিরে মনো করতাম পাগল, ইগে তো দেখা যায় বালাউ মাত জানে। নাতিন জামাই, একটু, একটু ধৈর্য ধরো, আমি খেলা লাগাইরাম। তুমি তাইন দুইজনে কুন সময় থাকি মাতরায়? আমি খালি হজম করি। এরে হুনো, এক নামে মনাইরে চিনইন, টেনাই মেম্বারর ফুয়া, বুঝছো নি? যেমনে রানো ধরমু আরো মেট্টারি ফাড়ি ফালাইতে, বুঝছো নি? কুন জাগাত বেটাগিরি থাকে রে? এই, লাউটার করো লাউটা, মতরি করো মতরি, তুই মতই নানি, তুই সেট অই গেছস নানি, যেমনে মারমু রে ফুয়ানে তুলিয়া আসলে নাকামো কেতে ফেনা চুরাইলিমু। এ, আও মিয়া তুমি। এই, খালি তুমি তুমি করস কিতা? যেমনে তোর গর্দনাত ফাল মারি উঠমু, আত্তি দিও টানাইয়া লামাইতে পারতে নায় নু আমারে, এক টানে শেষ তুই। জানে ওলান খোর, কিতা যে করতাম। মানষে কথায় আছে, কইন, হউর বাড়ি আইলে গাঁওর কুত্তা কুত্তারে সালাম করতাম, বিয়াদবি করতাম না, এত আচ্ছা, আচ্ছা, আচ্ছা। কিতা করতে চাই দেখো। আপনে ছাত্তিটা ধরো। আমি ধরো, আমি ধরো। আমি চাকু আনতে বার করি। কিতা, কিতা? চাকু আনতে বার করি। এই, জাগি রে বা, কই আমার সম্পর্কটা নষ্ট অই যিবো, কই যাইতে জাগি, বুঝছো? যাও, আমার এল এল অস্ত্রটা তো বার করলাম না। দূর যাইও। এই, মানে, যাইও না বে। ও, এই, আবে, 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 এ রে, ও, কথা, ও মাই, মারিস না কইলাম। খালি হাতে তো ধরে দৌড়াইলিছি বে। মতই, মতই, মতই রে। মতই। তোমারে আমি তুকাইয়া পাইরাম না গো। ও সোনা মাই, আমি তো তোমারে তুকাইয়া পাইরাম না। এই গো, আমার জামাইয়ে নানি অহংকার করিয়া আমারে ছাড়িয়া গেছে গি। তোমারে পাইয়া আমি সব দুঃখ ভুলি গেছি। হে, তুমি যেভাবে আমার উপরে ভরসা রাখছো, বিশ্বাস করো, তোমার কথাই, তুমি তোমার করিয়া নিতায় পারে, কুনু সময় কটাই মিয়ায় ভুলতা নায় গো। তোমারে লইয়া এই পৃথিবী ফাড়ি দিবা। হাছা কইরায় নি জান? হাছা নায় তে মিছা নি রে। তোমারে আমি লইয়া যাইমু শপিং গো, আলামদা। আলামদা তোমার পছন্দ লাগতো নায়, তুমি অভিমান করবায়। অন থাকি টানি টুনি তোমারে লইয়া যাইমু মলনিয়াম। মলনিয়াম গিয়া লইবায় গঞ্জি একটা, বুঝছো নি? এরপরে কইবায় প্যান্ট কুনানো, প্যান্ট কুনানো, তুকাইয়া বার করমু ব্লু লেটার, বুঝছো নি? তুমি শপিং করবায়। এরে, তুমি হাছা কইরায় নি? আমার জামাইয়ে আস্তা জীবন সংসার করলাম, তবু কুনু মার্কেটো আমারে লইয়া গেছে না। তুমি আমারে অত ভালা পাও নি? এ কিতা কও? হারা জীবনর মাঝে তোমারে মার্কেটো লইয়া গেছে না। বেজার অইও না, তারে দুইটা গাইল দেই। কুত্তার বাচ্চা, মানষর কুনু বাচ্চা না, শুয়োরর বাচ্চা। অত সুন্দর বেটি লইয়া ঘুরতো আছিল না নি, কও চাইন। এরে হুনো, খালি ইনো শেষ নায়। আরক দিন লইয়া বারইমু, বুঝছো নি? তোমারে আমি শাড়ি এবং চুড়ি লইয়া দিমু, বুঝছো নি? এখান কালা চশমা দিমু। তুমি আমারে আন্দাইর আন্দাইর মেঘলা ভাবে দেখবায়। এরে গো, আমি শাড়ি চুড়ি কিচ্ছু চাই না, সারা জীবন আমি তোমার দাড়িত ধরিয়া কাটাইলিমুনে। ই দাড়ি তোমার। প্রেমের বাগানে ফুটিল ফুল রে, বাতেশা বেটি আইলো না। অখনকুর কথা কইরাম না, আগে কই আছলায় গো তুমি? নানা বাড়ি বড় অইছি জান। এই নানা বাড়ি, মামুর ঘরর ভাইয়াইন্তর লগে আতালাবড়ি করছো নি? না, না। দেখিও, আমি নু ইতা ডরাই, বুঝছো নি? মামুর ঘরর ভাইয়াইন, মইর ঘরর ভাইয়াইন, আর তালইর ঘরর ভাইয়াইন, ইতা আতালাবড়ি করইন। ইতা সুযোগ পাইতা না গো সোনা। I am বাতেশা, তোমার আমানত আমি ঠিকউ রাখছি। এর লাগি তো তোমার জামাইয়ে তোমারে ভাল্লাগিয়া গেছে। এক কাম করো, খাড়াইয়া মাতা উচিত অইতো না, হে কুনবা থাকি আইবো। আও, কুনুখানো বইয়া মাতমু। ও আব্বা, তুমি কান্দো কিতা লাগি কও না? তাইন কিচ্ছু কইছইন নি তোমারে? কুন্তা কইছইন না, বুঝছো নি? অইলে তান লাগি পথে ঘাটে মুখ দেখাই যায় না। তাইন অইলা কি তার বাদেও নানি আমার দামান, কিন্তু দামান্দর কারণে মন্তাজ আলীরে কুনুবায় মুখ দেখাইতা পারে না। তার অলা দুর্বদনাম আস্তা গাঁও গিয়ে। আচ্ছা, আচ্ছা, না, না, কান্দিও না, কান্দিও না। আম্মা, ইখান হাছা কথা, বিষয় অইছে কিতা জানো নি? আমার হউরর যা চরিত্র, আমি তো দেখরাম বারাবার আটরাম। খালি দামান নাকি মাতলে কইবা বিয়াদবি করিছি। কিন্তু ইতা মাতা আগে না মাতিও পারি না। অউ যে ফিরিস্তার এখান যে একজন মানুষ আমার নানাই, বুঝছো নি? বেটার ই বয়স আছে নি, বেটার নিজর শরীর লইয়া বেটা আটতো পারে না, বুঝছো নি? এই দেখো, একটু বালা সেলাইন আনিয়া মারাইও, বুঝছো নি? আর খামোখা তাইন দুষ করো না, বিচারার উপরে দুষ করো না। আল্লায় বরদাস্ত করতো না, গজব আইবো তো ডাইরেক্ট। ফিরিস্তার লাখান কইছো দিকান ঠিক আছে, অইলে বুড়া লেতর ইতা কিতা মারা দিতে এবো অইছি না, আন্তাজি আরোখান তুল দে। আব্বা, মুখটা বন্ধ করো চাই। হাছা তো, আমার নানা এখনো জোয়ান রইছইন, তুমি বুড়া কও কিতার লাগি? না, না, ই কথা কইছো মন্দ নায়, ফালাইর মতো কথা নায়, বুঝছো নি? এমনে চেঁচু চেঁচু মালকা ডুলকা কিছু দাবি কে, দুদিন বালা, দুদিন লোশন লোশন মাখাও, ক্রিম ক্রিম মাখাও, শ্যাম্পু দি গোসল গোসল, গোসল তো মানে এই বছরর মাঝে বেটা করছে না। গোসল গোসল করে বাক্কা গড়গড়ে মারে। ভিতর বেটা বুঝা যার তো মাতে পুরো জুয়ান না নাই। বিয়া কখন করতে করতে? আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, ইটা কিতা কইরে বে, বুঝছস নি? বুড়া অইগেছি, অখন আমার এক পাও কবরো আর এক পাও পারো, ইটা কিতা মাতরে তুই? ও বুঝছি, নাতিন জামাই হিসাবে ঢং করে, ঢং করে এরকম আর। আম্মা, বিষয় অইছে কিতা জানো নি? আব্বা এই যে বুঝে এখন যে তাইন মুরব্বি মানুষ, তার উপরে রাগ লাগতে হতো না, বুঝছো নি? ওই দরকার আমি আপনার দামান। হ্যাঁ, দামান আমি কিতা আমার হউরর লগে লাগি? তাইন কেনে বেটার লগে লাগি রই? হ্যাঁ, ইতা পারে না। বেটা আস্তা দিন কুনসময় মরি যিবা গো। উস্তা খাইয়া কুনসময় এদিন পড়িয়া আসলে আমি দুদিন থাকতাম না, তাইলে বেটা এদিন দমকে লাগিও না, বুঝছো নি? আর একটু ডিমও খাওয়াই, পুষ্টিকর খানি। লোশন লোশন থাকলো মাখাইয়া দিও ঠান্ডা দিন। পাম নিতে। ওই সেটা বাদ দাও। ও না না, তোমার প্যাকেটো বুলে বা আমি চাচার থাকে, আমারে দিয়া অতদিন খাওয়াইলায় না। ইতা কিতা কস গো বইন? দূর অইতে আচার উচার নাই, তইলে গো তামাক ঠিকই। ও মাঝে মাঝে নানায় দাঁত ঘষায়, ইতা আমার দামান্দে হানো খাউরাইছে। হউর দামান্দর মাঝে অত দুশমনি কিতা? কুনতা বুঝলাম না। কিওর দুশমনি গো, বুঝছো নি? ইতা দামান্দে বুঝছো নি, আমার এক এক আঙ্গির লাখান এক কথা কইন, দুখ লাগাই দেন। আমি বুলে তান বাড়িত আইয়া পড়ি রইছি। আমি কিন্তু আগামী সপ্তাহ আমার বাড়িত যাইমু গি, আর থাকরা নায়, আর কাজ কইলেও থাকতা নায়, মন্তাজ আলী। দূর মিয়া, তোমার খালি লম্বা লম্বা মাত, তোমার তো খাল চামড়াও নাই। খালি উঠিয়া কও কিছু মাতলে, ও যাইমু গি, ও যাইমু। আর অত দিন ধরি আমার তো বিয়ার অই গেল 1 বছর। তোমার তো আর যাইতে দেখছি না মিয়া, খালি লম্বা লম্বা মাত। ও হুনো গো, দামান্দে তো মাতলা তো আর মাতলা, অখন নাতিন জামাইয়ে আমারে শরম দের, বুঝা যার তারার খাইয়া আমি নানি উগার খালি করি নিলাম। হেও রইছে বাকি মিটাইলা তোর সাথ যা মিটাইবা। আচ্ছা, অইছে, অইছে আব্বা, ইতা বাদ দিলাও। ও বা, তুমি বাড়িত মাতিও না রে বাবা, দেখো তো আব্বা। না গো মাই, আমি তো যে তান দুঃখের দুঃখী অইয়া মাতরাম, বুঝছো নি? খাল চামড়া যেন থাকতো, আপনার তাইলে আপনাকে লাগবে না। আমি একটা জিনিস কই। না, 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 যাই না, না, গুসা কেনে করুন, হুনউক্কা একটা জিনিস কই। প্রতিদিন যদি কুনু মেহমানর বাড়িত আপনে যদি যাইন, তাইলে তো আপনার ফিকাসও মসল অইতো না, বুঝছইন? ওটার লাগি আত্মীয় স্বজনর বাড়িত আপনে বছর 2 বছরে যাইবা, বুঝছইন নি? দেখাইবা বিজয় লোকটা আমি। ও কুন দিন আগে ও, মানে ও কদিন কুন লাগিয়া কি আব্বারে আমি স্বপ্নে দেখিলাই, আর আম্মারে বেশি মায়া করি, আব্বারে বেশি মায়া করি, ওটার লাগি আইছি। পড়িতে কেন তো আমি আইলাম না। অইছে রে গো, তুমি আর মাতিও না, মুখ আর বন্ধ করো। না, না, মাতরাম না, কি, মাতে মাত বাড়ে আর কি, বুঝছো নি? ইজুল খাইলা কেনে, মুরব্বি? মাতো রে ভাই, মাতো। আল্লায় তুমার মুখো রেশ দিছলা। আমি কই আর থাকি, ও সপ্তাত 4-5 দিনও বেশি অইলে থাকি যাই, আর বেশি কই থাকি, আন্তাজি আরো খান তুল দে। আমি বুঝা যার আইয়া পড়ি থাকি। ও না, না, 4-5 দিন আর রইতা কেনে, হাপ্তাখান ফুরাইয়াও যাও। ও কিতা কইলে কবি তুই? তুই কিতা লাগি, ই লাগা লাগি, কিতা লাগি তুমরা সবে মিলিয়া কররায়? খাওয়ার লাগি আই না গো বইন, বুঝছো নি? আমি আমার অন্য এক কারণে আই। ও হুজুরর এক লাগাল পাইতাম, হুজুরর লগে। না, বুঝছি, বুঝছি। তাইন না ভাত কটা খায়? ও বিলাই বাচ্চার এখন চাইরটা ভাত খায়, বুঝছো নি? তারপরে তো উফরে খায় নাকি? আর যে আমি আইছি, ও কাম আমি কইতাম না। না, তে হুজুরর না, না, বিষয় অইছে কি, আমি কইতাম, বিচারা খুব রসিক মানুষ। তো তান স্কুল লাইফর একজন মানুষ ওখানে মনে হয় আছিলেন। কিতা? না, না। না, না, ও মেসাবে বুঝছো নি, স্কুল লাইফ আমার লগে পড়ছিল এক লগে, ওখানে ও তার লগে আমি দেখা করা চাই। এরে, তোমার আমার ভালোবাসা থাকবো চিরকাল। কবি উমিরে ফেল করিয়া কই যাইবো যে কোথায়, তুমি তো জানরায় না কিন্তু। কিতা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা কররায় বাজান? বালা তো মুলাকাত চলের। ও বেটাইন, তুমরা অইন্য মাইন্ডে মাইন্ড করিও না। তাইন তানর নানা বাড়ি নানি দিন কাটাইছইন। আমল খাইছলত যেরা বেজুইত আছিল, আমি বুয়াইয়া ইসলামী শরীয়ত মতে যেরা শিক্ষা দিলাম, নায় নি জান? ছি, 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 ছি। ও বা চাচা, তুমার আমল খাইছলত কতখান ঠিক আছে বা? তুমি আর একজনরে আমল খাইছলত শিখাইরায়। ও পুত, 100% ঠিক। ইনো অঠিকর কিতা কইলায়? 100% ঠিক যে নয়, কিলা বুঝতাম? ইনো যে তুমারা দুইজনরে আমরা পাইলাম আইয়া, ইনো কিতা বুঝা যায়, কও চাইন? আচ্ছা হুন, তান আমল খাইছলত সম্বন্ধে আমি বাদে কইমু, আগে আমার খান হুনিলা। আচ্ছা কও চাই, রোজা গেছে কত দিনর? 10 মাস। 10 মাস। এই 10 মাসর মাঝে জানোস নি, আখতা উঠি এখনো আমি ফতা খাইলাই, বুঝছত নি? এই যে একটা অভ্যাস, অভ্যাসে পরিণত অইছে, বুঝছত নি? এই পর্যন্ত আমার খাইছলত এখনো রইছে। মাঝে মাঝে দিনো সকালে খাইয়া বারইলে আস্তা দিন খাই না, মনে করি রোজা। ইয়া আল্লাহ গো, এর লাগি তো তুমার ঠুট মুখ হুকনা। ও আফজল, তুই অতা মানুষরে সন্দেহ করে নি? করুক, আল্লায় তান তানর বিচার করবা। আমি যুদি সৎ মানুষ অইয়া থাকি, তে আল্লায় দেখরা, বুঝছো নি? তান তানর লাখান তো খালি টোটো করিয়া ঘুররাম না মানষর পিছে পিছে। এক সততা দেখাইলায় রে বা চাচা। অউ আইয়া দেখলাম এক জুয়ান বেটির কান্দো তুমি কল্লাত অইয়া হুতরায়। এই হারামজাদার ফুয়া, কিতা বুঝতে চাইলে? তাই অইলো কি বিয়াতি, আমিও বিয়াতি, বুঝছো নি? তুমরার লাখান তো আমি এটা ফুরির দরজা টানতাম না গিয়া বে বাট হাডুর। ওবা, আবিয়াতি অইলে তো প্রেম অইলো নে। ইগু তো অই যার আরো বড় গুনা, ইগুরে কয় পরকিয়া। ইগু পরর কিলা? ইগু তো আমার বে। ইতার লগে মাতিয়া লাভ অইতো না। কাম তো সাটো তো শোনা লাগি গেছে। তুমরারে দুইওটারে আতে নাতে ধরার লাগি আমার ফুফুরে অইয়া আছে। দে, দে, দে। তুমারে তুমি কই যাও। দে, দে, তোর কটাইরে ফোন দে, লাগা। ভাইরে বা, চিল্লাও কেনে, আচ্ছা ফোন দিলে আমি উড়া তারা কেনে করো। দে। কান্দিও না, বুকুত সাহস রাখো। আব্বা, আব্বা কটাই। একটা বার সুযোগ দেওয়া যায় না? এই, আমি আই এখান থাকি। তুমরা, হ্যালো। হ্যালো, আসসালামু আলাইকুম আব্বা। আব্বা। হ্যাঁ? ই কিতা কও? ই শয়তানে বানলো কেনে? হায় রে হায়। বাবা, তুক্কা। দামান। কান্দো। দামান। কান্দো বা। তুমার হউর বড় এক মুসিবত, পারলে রক্ষা করো। আইও, আইও, আইও। আইবা কইছে। আইবা কইছে। বেইজ্জত করলা। এ বেটা, এই, অখন আমরা স্যার। তাইন আইলে তানরে বান্ধিয়া থই দি। আমরার মুক্তি দে অখন। তাইন আইলে তাইনরেও বান্ধিমু। আর তুমরা তো দুইজন বান্ধা আছো। এরপরে মনে কর পুলিশ কল দিমু। আমরা চুর না ডাকাইত, তুই বারবার বড় গলায় মাতরে পুলিশ কল দিতে, আমরা অন্য ধরনর মানুষ। ওবা মুরব্বি, আমরা মারাও কিতা? তুমার কথা খালি কও, আমি তো ইতা চাইতাম না আছলাম, তুমি না জুরে লইয়া আইলায়। এ, মালিক। ওবা, ও বুড়া বেটাইন, বুড়া বেটারে কইরাম, অউ যেন তুমি তাইন দুইজনে মিলিয়া আমার ফুফুরে যে বেইজ্জতিটা কররায়, বেটির কম বয়স, বেটির ইজ্জত দিতা পারবায় তুমি তাইন দুইজনে? কও চাই? ই বেটা মনে হয় ডেম মাল খাইছে বা। তুমি যে খালি যে আমারে ইঙ্গিত কররায়, ইঙ্গিত করিয়া মাতরায়, ইতা কিতা মাতো? আমারে তাইন লইয়া আইছইন বা, ইখান আমি ইতা কিচ্ছু জানি না, বুঝছো নি? তাইন উঠিয়া কইছইন এক জাগাত যাইতা বাগানে, তো উনা লইয়া আইছইন। আর তুমি যে উঠিলে তুমার ফুফু, এবারে চাউলা 18 বছর, না নি? ই বেটির যে বয়স, বুঝছো নি? মুখেদি যে এত দেখলাম, বেটির মগজ ফাড়ি দিয়া বার অই যার, বুঝছো নি? ফুটা আধার এখান অই গেছে ই বেটি। দূর রে বাবা, মানে ইলা কইও না তুমি, তানরে যেলা কইরায়, ইতা তো মরে অপমান কররায়। ওলা বয়স নি আন্তাজি, মা তো আমার চউখেদি চাইয়া কইতে পারত না নি বয়স কতখান, ডাইরেক্ট অপমান কররায়। হুনো বা, হুনো মুরব্বি, তুমারে বিশেষ করি কইরাম, এই যে আমার ফুফুরে মান সম্মান লইয়া দুইজনে টানাটানি কররায়, দুই দিন পরে আমার ফুফুরে বেচতাম, পারবায় নি? আমার ফুফুর মান সম্মান বাঁচাই রাখতে পারবায় নি? ওবা হুনো, ও বুড়াটার বিয়া দিলে আবার লইবো, ই বেটিরে কে বিয়া করতো? কুন বিজাংরা আছে বিয়া করতো? ই বেটির তো বিয়ার বয়স অই গেছে গি ভাই, চণ্ডীফুল ফাড়ি দিয়া, বুঝছো নি, একেবারে ভৈরব গেছে গি, ঢাকাত গেলে বেটি ডাইরেক্ট শেষ, বুঝছো নি, যে বয়স, বেটির চুল বাকি যার বা। বড় বেশি মাতস রে, খালি বেটি বেটি করস কিতা? এই, আমার ফুফু, ফুফু আমার। ও, ওটা তাইনর ভাইপুত, আমার আগায় ধরছে, আমি বাথরুম থাকি আই রে বা। দিব মাথার মাঝে একটা, চুপ, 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 চুপ। ও বেটা, পুলিশেও নানি পেশাব পায়খানার সুযোগ দেয়। আর তুই শিকার লাখান বেটা যে কায়দা দেখাইরে, বুঝছস নি? খালি দামান্দর এলাকা, কুন্তা মাততাম পারলাম না। এই, তুমরা দুইওটায় কিতা মাততায়? তুমার তান দুইওটার কিতা মাতার মতন মুখ রইছে নি রে? এই, কিতা কইবে? এই, দূর হ, তুমি আচ্ছা, এই। এই, কিতা? লম্বা লম্বা কিতা? কিতা কইবে? এই, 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 লাঠি ছাড়, লাঠি ছাড়, লাঠি ছাড়, হুন। লাঠি ছাড়। তাইনর বইন। লাঠি ছাড়, হুন। খালি বইন পুত কিছু মাতলাম না। আমি বেটা দিমু বাড়ি কইলাম, যা। কিতা হইছে? কিতা হইছে? দিমু বাড়ি কইলাম। বেটাগিরি কেন না? বুঝছো, রাস্তাত আইস, বুঝছো? যা, যা, ইজ্জত দিলাম, তুমরার ইজ্জত দিলাম। ফুফুর লাগি যা যন্ত্রণা পাইলাম রে, যন্ত্রণা দিরায় তুমরা আমারে। হুনছত নি? না, কিতা অইছে? কুনু সমস্যা নি? সমস্যা নাই তো কিতা? তোরে যে অত কওয়া কই, ইতা তো হুনস না আমার কথা। ও তোর বাপরে মতইয়া আতে নাতে ধরিলাইছে, বুঝছো নি? লগে আমার দামানগুও। হ্যাঁ। ও আব্বা, তুমার দামানরেও ধরছে নি? কিতা অইছে বা আব্বা? খুলিয়া কও না। এ বেটি, খুলিয়া কইতাম কিতা আর ফিন্দিয়া কইতাম কিতা? অউ তো অইছে মতইয়ে বান্ধিয়া গেছে গি মতইর ফুফু জাহানারা বেটির ঘরো, বুঝছো নি? কইছলাম না নি তার পকেটো আছাড় থাকে, বুড়া হান্ডর, এ বুলে আমার হউর শয়তান। মতইর ঘরো গেলে খারাপ কিচ্ছু লাগি যাইতা নায়। আমরা আবার মোল্লা বংশর মানুষ, বুঝছো নি? আমার বাবার উপরে আমার বিশ্বাস আছে। কিতা কইলে, মোল্লা বংশ? যাগো বেটি, এমন এক কথা কইলাম না, খালি মোল্লায় নুস্তি যাইব, এর লাগি কইলাম না। আর এই, তোর দাদায় বাজারো পানি বইতো, আর তোর ফইর দাদায় কিতা করতো, বকরি রাখতো, ইনো মোল্লা বংশ আইলো কই? দেখরায় নি, এরারে মনো কয় পুঞ্জি করিলার, খারাপ হান্ডর। আমার ফইর দাদায়, বুঝছো নি, বকরি রাখতা না, তাইনর আত্তির খামার আছিল। এখনো চিটাগাং গেলে দেখবায়, অতা আত্তির বাইচ্চাইন্তে দৌড়িরা। হাছানি, তোর ফইর দাদার আত্তির খামার আছিল নি? আর গিয়া দেখতাম কই রে, দেখা লাগতো নায়। তোর যে শরীর, অবায় চাইলেউ বুঝা যায় তুমরার আত্তির গুষ্টি। ও আব্বা রে বা, দিন শেষ অয়, মাস শেষ অয়, বছর শেষ অয়, তবু তুমার দরবার শেষ অয় না। শেষ অইতো কিলা? অশেষ বংশর বিশেষ পার্সন আমার ঘরো লইয়া আইছি, মন্তাজ আলীর লাটলি। মন্তাজ আলী, মন্তাজ আলী করিও না, বুঝছো নি? নাম ধরি ডাকো কিতার লাগি? তুমার কিন্তু হউর লাগইন, তাইন বাপর সমান, একটু সম্মান দিয়া মাতিও। ওই, তোর কথার উপরে মানছি, যে সম্মানী বেটা, 2.5 ঘন্টা ধরি জাহানারা বেটির ঘরো বান্দা। এরে হুনো, বান্দাও যদি অইয়া থাকইন, বুঝছো নি, ইতা সবতা তুমার চক্রান্ত আমি মনো করি। অইছে রে গো আম্মা, বন্ধ করো। ও আব্বা, ইলা কিতা অইছে, যাও না, একটু ছুটিয়া আইয়া আনো গিয়া। কটাই মিয়া ইলা যাওরা না, বেখাইছলত বেটারে ছুটানি লাগে। তোর মারে হোটেল বাড়িয়া হইতে অইলে যাইমু, নাইলে না। অইছে, যাওগি, আর কায়দা করিও না। যাওগি রে গো, আমার বাপর তো বিপদ। আমার বাপ একটানি আর তুমার বাপ একটানি, কছাইন যাওগি। নে, আমার বাপ একটা, তুমার বাপ একটা নি। তোর বাপর লগে আমার বাপরে মিলাইছ না। উঙ্গা চুর খানোর। কছাইন, ও বয়সো আছাড়র প্যাকেট লইয়া গাউয়ে গাউয়ে আটতো নি। তাও যাইরাম তোর খাতিরে নায়, আমার ফুরির দামান্দর খাতিরে। অইছে বাবা, যাও। দেখলাম তোর বাপে কিতা অইছে, আও করো। মাতলাম না, খালি চুপ দিয়ে এসে বললাম। আমি আমার মনরে কিলা বুঝাইতাম? আল্লাহ মাবুদ, কিতা অইছে বাঙ্গিয়া কইতায় গো? না কইলে আমরা বুঝতাম কিলা? অয়, অয়, কইতায় তো। মানুষরে খবর দিয়া আনলাম, খুলিয়া কইতায় তো, কিতা অইছে ঘটনা? মাতো গো, মিজাজটা নষ্ট করিও না খামোখা। কিলা কইতাম রে বাবা, আমার শরমও করে। মন্তাজরে আমি বালা পাই, মন্তাজ ছাড়া আমি থাকতাম পারতাম নায়। আমার ফুফুর দুঃখে আমার বুক ফাটি যার, আধাখান অই গেছে বুক ফাটিয়া। অয়, কান্দিয়া মরি যাও। বড় বালা এক কাম করছইন তুমার ফুফুয়ে। বুড়া বেটিন অউ বয়সো কিতা থাকি কিতা কররা। আফজলে ঠিকউ কইছস, অউ মন্তাজ অগু, মুতর গন্ধে তার কান্দাত যাওয়া যায় না, মাসে 15 দিনে অনে গোসল করে না। অউ বেটার লাগি বেটি তুমি কিলা কান্দিরায় অখন? শরম করে না তুমার? ইটা মুতর গন্ধ নায় রে বাবা, ইটা সেন্টর গন্ধ, পুষ্পর ঘ্রাণ। ই ঘ্রাণ ছাড়া আমি শান্তি পাইতাম না। অইছে গো মাই, অইছে, অনে কান্দা করতে লাভ নাই, অনে একটা বুদ্ধি দেও রে বা, তুমি একটা বুদ্ধি দেও, কিলা উদ্ধার অওয়া যায়। দেখো, দেখো, বেলকি দেখো, বেলকি ছাড়া বাঁচা যার না। ও মতই ভাই, তুমি কইরায় একটা সমাধান করতায়, সমাধান কিলা করতায়? ই বেটির মাথাত কিচ্ছু রইছে? হে? আইচ্ছা গো মাই, হুনো, তুমারে একটা কথা কই। মনো করিলাও, ইগু তুমার জামাই আছিল, বুড়া অইগেছে, মরিগেছে, তো খালাস না নি? বুদ্ধিমান, বুদ্ধিমান, বুদ্ধিমানি একটা কথা কইছে, হে? মনরে বুঝ দিলা, মনো করো খালাস, মারা গেছে। না রে পুত, আমার মনরে আমি বুঝাইতাম পারি না। ওগো মাই না বইন, ই বুড়া বেটার লগে সংসার করিয়া তুমি কয়দিন টিকবায়? 2 দিন পরে বেটা মরি যাইবো। মরতো নায়, মরতো নায়, আমার বুকুত বাঁচিয়া থাকবো। ই পাগলিরে তুমি কিতা বুঝাইতায়? মাইগো, একটা বুঝ দেও, ঠান্ডা মাথায় আমরা অনে উঠি, সন্ধ্যা অই যার। রুবেল ভাই, ওই সন্ধ্যা অই যার, কিতা করতায় এখন? এখন আরক মুসিবতো ফালাইলায়, এখন কও চাই বুড়ারে কই পাইতায়? এ আফজল, তুই একটা কাম কর, মুয়াজ্জিন সাবর নম্বর আছে নি? যুদি থাকে, তে ফোন দিয়া মাইকো একটা অ্যালাউন্স করাইলা। ইতা কুন্তা লাগতো নায় রে পুত। আমার মন্তাজ আলী যেবায় যায়, আমি খালি তার ঘ্রাণ পাই, খালি সুগন্ধ ঘ্রাণ পাই। সুগন্ধ, সুগন্ধ নায় নি? বুড়ারে যেদিন পাইমু, হ্যাঁ, পাইলে ওলা গ্যাস লাইট দি জ্বালাইলিমু, শেষ। ইতা কইস না। দেখো, কষ্ট পাই। বেটির জ্বালা গতরে আবার তুমি আগুন দিরায়। রুবেল ভাই, উঠো, আঞ্জা অই যার, উঠো, উঠো। ওই বা, মশা কামড়াই রাখের না রে, তোমার যন্ত্রণায় আমিও মরছি। আল্লাহর দোয়াই, আমার মন্তাজ আলীরে আমারে মিলাইয়া দাও। আমি পাগল অই যাইমু, নাইলে মরি যাইমু। আচ্ছা, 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 আমরা দিরাম, মিলাইয়া দিরাম। উঠো, অখন উঠো, হাঞ্জা অই যার, উঠো। কয়বার কইতাম, হাঞ্জা অই যার, রাইত অই গেছে। ও মতই, মতই রে, ইলা তো কইস না রে পুত, আমারে জ্বালাইলা, যে দেশো মন্তাজ নাই, ই দেশো আমিও নাই। ও বেটি, ও, চুপ করো, ও উঠতা নি। ইটা অইতো নায়, আও, উঠো, উঠো, বেটি, লইয়া যাও। আর কই নাই, আটো। মরা খান্দর। আটো। যা, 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 তোমরা যাও, আমি যাইতাম নায়। ইটা ফেরত হলো লগে আমি নাই। হায় রে আল্লাহ, এই আগে মাতরার ফুড়ি, তোরে কইছি নি ব্যাগ আনিস না, অখন যদি ব্যাগ আনাত যা, তাইলে পুরা কুলুটো অই যিবো, বুঝছস? অইছে রে গো, খালি চিল্লাইও না, কিতা করছে আমার অখানতা কও। এই হুন রে গো, ইতা বাড়িত গিয়া কইবো নে, বুঝছস, নিরলে বইয়া বইয়া। কিন্তু একটা জিনিস মনো রাখিস, তোর বাপর বাড়ি অখন এক মুহূর্ত থাকা, বুঝছস, নিরাপদ না, অতার লাগি কিন্তু বাড়ি আইলাম। আচ্ছা, আট, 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 আট। ও নাতিন জামাই, কই যাইরায়? হায় রে হায়, অখন আমরা বাড়িত যাইরাম, বুঝছো নি? অখন তুমাতানর লগে থাকা এবং তুমার লগে মাতাও আমরা নিরাপদ নায়। ইয়া আল্লাহ, ইতা কিতা মাতো? হেবো জিগাইরায় নি কিতা অইছে রে? তুমার তো দেখলাম মিয়া আড্ডে গুড্ডে মাখালে বড়া, হি? যে কাম করছো তুমি, হি? তুমার লাগি মিয়া 2.5 ঘন্টা বান্দা আছলাম মতইর গেছে, বুঝছো নি? অখন তো খালি তুমি আমার ময় মুরব্বি আকি, অতার লাগি তুমারে কিচ্ছু কইতা পারলাম না, আর নাইলে দেখলায় অনে। নাহি, কইতায় পারো, ঢং করি নাতিন জামাই 100 খানউ কইতায় পারো। অইলে ইখান মাথাত রাখিও, তুমি আর আমি এক পথর পথিক। বেটা, অনো ডেম মাল খাইলছি, ও বা হুনো। তুমি কিতা মাতো তুমার লগর পথর পথিক, হি? তুমিতান যে কুকীর্তি কররায়, অতা তো দেখার লাগিউ আমি আইছি, বুঝছো নি, দর্শক হিসাবে। ও গো, কিতা কুকীর্তি? ইয়াল্লা, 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 নাতিন, কুনু কুকীর্তি নায়। ও, আমি আকি সিরকেট খাওয়া ছাড়িছি, ও দামান্দর গেছে খুঁজছিলাম একটা আকিস বিড়ি দিত, ও বেটায় দিছিল না, অতা কুনু জাতর কুনু কুকীর্তি নায়। জি না, জি না, বাড়িত গিয়া সব তো কইমু তাই। হাছা নি? তুমি অফ যা, বাড়িত গিয়া কইমু নিরলে। ও দামান, দিন গেছে, বছর গেছে, মাস গেছে, বুঝছো নি? অখন বুড়া, বুড়া অই গেছি, খালি ইজ্জত খান রইছে, অখানতা বাঁচাও, ইতা কুন্তা কইও না, তুমার পাও ধরলাম রে বা, সোনা নাতিন জামাই নু। ও না না, কিতা বিষয় খালি পাও ধরিলিরা, আমি কিচ্ছু বুঝলাম না, খুলিয়া কও রে বা। কইলা বা? না, বা, না, না। আর তান কইতা পারবা নি? ই মুখ আছে নি? তান কারণে, ও বিজাংলার বাচ্চার কারণে আর আমি হউর বাড়ি এক কালার বনলাম। তুমি তো মিয়া বড় বাদ মানুষ, ইলান জীবনে ভাবছি না। তুমার তো মিয়া এক পাও কবরো, এক পাও কবরর উপরে আর যেতা বিরাজ কররায় মিয়া, হি? আজরাইলে কুনু সময় থাবা মারি জান লইয়া যাইবা গি মিয়া। ও নাতিন জামাই, ইতা কিতা হালত লাগাইছো, বুকে গুদায় মাররায় খালি, সম্পর্কর কথা ভুলিও না। তুমি আমার কুটুম, বুঝছো নি? এখনো মন্তাজ আলী চলছইন না, তুমার উপরে চললে বউততা, আইছো মান থাকি আমার লগে বউততা করিয়া আর তো, আর বউত সুযোগও দিছি তুমারে। ও মিয়া, সানর গুড়ি আমরা হুনো, তুমার যেন কুটুম কইয়া যেন পরিচয় দেই, বুঝছো নি? মান ইজ্জত সবতা যাইবো। আমার হউরে, ঠিক কথা কই। সে তুমারে পরিচয় দেওয়াটাও ভুল। তুমি বউত বড় শয়তান মানুষ মিয়া, বুঝছো নি? তুমার লাখান শয়তান মানুষ ই জগতো নাই। জীবন যদি আমার এলাকায় যাইবে, আর বুঝছো নি, আল্লায় তুমার ঠেং কাটিলিমু। বুঝছো নি, পপিতে বাড়িত গিয়া সবতা কইবো, এই বেটা খুব বাদ। খালি দামান্দর এলাকার কিছু কার্যকলাপে মন্তাজ আলী তবদুল, বুঝছো নি, কুন্তা মাততাম পাররাম না, নাইলে ওই যে লাঠি দেখরায় নি, ও লাঠি দি লইয়া নানি, তুমারে উড়াইলাম, মানে সকলে জানে, ই লাঠি যদি মন্তাজ আলীর আতো থাকে নানি, তে এক গাউর পাওয়ার থাকে। আমি কিচ্ছু বুঝলাম না, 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 তুই কিতা অইলো? ই রাস্তাঘাটো ই মাইর লাগাইলা কিতা লাগি? তুই আমারে ফোন করি আনাইছত, ভুলিলাইছত নি, অখন যদি ইতা ইতিহাস তুলিয়া ধরি, তো তুই মুখ দেখাইতে পারতে না। এ মিয়া, এ মিয়া, কার লগে তুই তুকারি করো, কার লগে তুই তুকারি করি? অলকমর জিভরা টান মারি ছিড়িলিমু, চিনো নি? নাতিন জামাই, আর এইটা ভুলি গিরায় নি। দেখরে নি, ব্যবহার দেখরে নি, ব্যবহার দেখরে নি তুই। পারে না, যত মুরব্বি। মুরব্বি। নাতিন, এই তো তুমার দামান্দর ব্যবহার। এই যাকে কইছি, যাকে কইছি, বুড়ার ঘরর বুড়া, আর নাইলে কিমান পত্রিকার হেডলাইন মারিলে। আয়ো, আমরা যাই। কেনে আমরা যাইতাম, কেনে আমরা যাইতাম, কেনে? এই যাকি, যাকি, যা, যা, যা। রাত কুবাই। কমি চকলর জ্বালায়, এবো সার দেখরে নি। আচ্ছা। আয়ো, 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 আয়ো। তোরে, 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 এই বা, মুরগির ফুয়া, দেখো। মুরগির ফুয়া। অখান তো উড়িলে কেনে? অখান তো উড়িলে কেনে? ভাইয়ে নে উড়া। কিতা পাগলামি লাগে? ভাইয়ে নে উড়া। খুশ অইবো, ওরা হইছে না, বুঝছো নি? খুশি অইলেও হইছে। মাতছে, মাতছে। হ্যালো, হ্যালো, তুমি হ্যালো। আরে, দেখছো নি ইতা কইন? ইতা কইন যে আমরারে কত হেল্প করছইন, বুঝছো নি? এখন আর লাগি, এখন ডাক দি খাড়াও। ও তুলনা, তুলনা গো, এ তুলনা। জি। ও ভাইয়া। বলে, কিতা অইছে? ও তো মানুষ। এরে বাদে উঠবা। এই গো, আমার দেখে যে ডর করে। কিওর ডরাইতে? লগে অত মানুষ দেখো না নি, খাড়াও। কিতা ফিসফিস কররায়? অত মানুষ লই আইছো, মানে কইতায় তো কিতা ঘটনা? মেহমান লই আইছি। এরে হুনো, মেহমান রিসিভ করো, ঘরো তুলো। মেহমান কে? তানরে মেহমান কইরায় নি? ওই, ওই, ওই। ইয়া আল্লাহ, তানরে তো আমি চিনি, আমার ছোট বইন। ও আল্লাহ, আল্লাহ, তুমি কিলা যে অত সহজে মিলাইয়া দিরায়, কিতা বেটাইন? তুমরা কিতা ম্যানেজ করি দিছো নি? কষ্ট কররায় রে বাবা, হকলে ঋণী অই গেলাম, চিরঋণী। আচ্ছা, ঠিক আছে, আমার বইন, এনে তো আমি ঘরো নিমু, ঠিক আছে। তুমি আর কুনতা কইতায় নি? অউ যে এরারে যে সাঙ্গু ফাঙ্গু লইয়া আইলায়, এরার কিতা ঘটনা? হায় রে হায়, শুভ দিনো কিছু মানুষ থাকা লাগে না নি। ইখান তুমি বুঝতায় না নি? একলা তো প্যার কিয়া মহব্বত জমে না তো, বুঝো না। এরে, অখন আমি কিতা করতাম? ঘরো তুলতায় না নি? ওই, এরে, বইনরে রিসিভ করো তো, সালাম করো তুমি, সালাম করো। সালাম লাগতো না, সালাম লাগতো না, বইন, খাইও। ওই। এই, তুমরা খাড়াই রইলা কেনে? যেহেতু সাদরে গ্রহণ করিলছইন, একটা গান ধরো তে। আইলা রে নয়া দামান আসমানেরও তারা, বিছানা বিছাইয়া দিলাম শাইল ধানের নেড়া। অইছে, অইছে। অত সুরগুল নাই কেন? ওহো, বিয়া বাড়ি তো, আর নয়া কইনা, নয়া দামান, ইনো তো কিছু সুরগুল অইবো। কার বিয়া? কিওর বিয়া? আর কিওর নয়া কইনা? ও হুনো চাই, তে তুমি তানরে কিতা মনে করিয়া রিসিভ করলায়? অনে কিতা আবার অভিনয় করো নি? হিগু চিনো নি? ইগু অইলো আমার আপন খালার ঘরর বইন, বুঝছো নি? তুমারে আতে নাতে ধরার লাগি তুমার পিছে আমি লাগাইছি। তুমি কিতা মনো করছো যে তাইর জামাই উমাই কেউ নাই? তাইর জামাই আছে, বিদেশ থাকে, বুঝছো নি? হে, ই কিতা কও? হাছা নি, ও কটাই, জি, কিতা বুঝলা? কুন্তা নাই, মাথায় কাম করে না, হুশ বুদ্ধি জাগাত নাই। ও বেটাইন, তুমরা যে লগে আইলা, তুমরা দেখি কুন্তা মাতো না, ইতা কিতা কয়, তুলো নাই। আমরা যুদি মাতি, তে এখন মসজিদর ইমাম সাবরে দিয়া তুমারে দুরা মানানি লাগবো। রাজি নি? হে, রাজি? না রে পুত, ই শরীলে বইতো নায় রে দুরা। তে এক কাম করো কটাইচ্ছা, আমরা একটা আইন বানাইলাই, আর হালকা করে শাস্তি একটা লইলাও। ওই তে চাচির লগে আমরা পরামর্শ করিয়া জিনিসটা দেখিলে কিলা অয়। আচ্ছা করো, আমি ইলা নষ্ট আছলাম না রে পুত অকল। ও তাইর বাপর দেখা দেখি, বুঝছো নি? দেখ দেখা শিক্ষা নষ্ট অইছি, বুঝছো নি? একটা আইন বানাইলাও। এবো তুমি আমার বাপরে দোষ দিরায় নি? চুপচাপ নিজর দোষ দেখো আর কও তুমারে কিতা শাস্তি দিতাম। ডাকতাম নি পঞ্চায়েতর মানুষ? হ্যাঁ, আমি তো তুমার রায় মানরাম। ইনো পঞ্চায়েত দিয়া কিতা করতে? পানিশমেন্ট দিলাও, বিয়া তো এবো করছি না। দুলাভাই, কিতা গো জান, তোর আরাম অইছে নি? আরাম কই পাইতায়, খালি ফেটফেটিয়া রে, টেটি ফেটফেটি বেমার, খারাপ খাটোর সিটাল। ওই ফিকা বাদ দেও, এখন তুমার শাস্তি হুনো। তাইরে আমি ঘরো লইয়া যাইরাম, তাই 15 দিন ইখানো থাকবো। ই 15 দিন তুমি বাড়ির আশেপাশে আইবা না, যাও বাড়িত। আমি তো পারতাম না যাইতাম, এরে উঠো। ও বাও, তুমি মসজিদো যাইবায়, তবলিগ করবায়, আর কুনুখানো যাওয়া নাই ই 15 দিন, আও। ইয়াল্লা, ই কিতা কইবো? এই, এই,